తెలుపుకుంటా ఉన్నాం. ఇక్కడ నుంచి నిజాంపట్నం నుంచి చేస్తా ఉన్నాం. వాళ్ళ కోసం మన సముద్రంలోకి వెళ్ళే పరిస్థితి ఉండదు. వేట నిషేధ సమయము. అటువంటి పరిస్థితిలో ఏ ఒక్కరూ కూడా ఇబ్బంది పడకూడదు అని చెప్పి ప్రతి సంవత్సరం కూడా క్రమం తప్పకుండా ఇస్తా ఉన్నాం. ఈరోజు అదే కార్యక్రమంలో భాగంగా 1,23,519 మంది మత్స్యకార కుటుంబ సభ్యులకు ఒక్కో కుటుంబానికి 10,000 రూపాయలు చొప్పున మొత్తంగా 123 కోట్ల రూపాయలు నేరుగా ఈ కార్యక్రమం అయిపోయిన వెంటనే నేరుగా బటన్ నొక్కి నా అన్నదమ్ముల కుటుంబాలకు సంబంధించిన వాళ్ళ అకౌంట్లకి నేరుగా పంపించే కార్యక్రమం చేస్తాము. ఇప్పటిదాకా అక్షరాల 538 కోట్ల రూపాయలు నేరుగా నా అన్నదమ్ముల ఖాతాల్లోకి నేరుగా పంపించడం జరిగింది. కడని నమ్ముకున్న కుటుంబాల కోసం ఇంత మంచి కార్యక్రమం దేవుడి దయతో ఈరోజు మీ బిడ్డ చేయగలుగుతా ఉన్నాడు అనంటే మీ ప్రభుత్వం అన్నది మీరు ఎప్పుడు కూడా గుర్తు పెట్టుకోమని చెప్పి నేను ఎలా వేల తిట్టలు ఈ రోజు నిర్మిస్తా ఉన్నాం. ఏకంగా వీటి కోసం 16,000 కోట్ల రూపాయలు ఈ రోజు ఖర్చు చేస్తా ఉన్నామని చెప్పడానికి ఖర్చు చేసి నా మత్స్యకార కుటుంబాలన్నిటికీ కూడా కొంచెం